รียนไปยังท่านประธานในพิธี วันนี้ท่านประธานในพิธี ท่านว่าที่นายกนะครับ ภานุ เจริญสุข ท่านว่าที่เป๋นประธานในงานของแม่จินดา เท้าโพ ตลอดเถิงท่านผู้มีเกียรติทรงเกียรติ บางท่านเป๋นนายก บางท่านเป๋นท่านว่าที่ ป้อกำนัน ท่านผู้ใหญ่บ้าน ท่านผู้ช่วย ท่านสารวัตรกำนันนะครับ และปี้น้องบรรดาท่านผู้มีเกียรติทรงเกียรติตี้เคารพทุกท่าน ตี้ได้มาส่งสการร่างอันไร้วิญญาณของแม่จินดาในวันนี้ ในนามของลุงแก้วหรือลุงกฤษดา เท้าโพ ซึ่งเป๋นสามี ตลอดเถิงครอบครัวของท่าน ต้องบอกว่าน้ำใจ๋ของทุกท่านนั้นมากมายมหาศาล ในก๋านร่วมเป๋นเกียรติตั้งแต่เริ่มแรกจ๋นเถิงวาระสุดท้ายในวันนี้ ก็ต้องยิงเน่อนะครับ ยืนตรงนั้นก่อนนะครับ ขอบพระคุณท่าน ยกมือนอบน้อมกราบนิมนต์ ท่านเจ้าพระมหาบัณฑิต ญาณเมธี ท่านเจ้าอาวาสวัดกันทาราม หรือวัดต้งอ้อ ตำบลสันก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ เมตตาพิจารณาภาพไตรบังสุกุลไตรเปิด กราบนิมนต์ท่านเจ้า ทุกท่านเป๋นบุญนั้นคือพนมมือร่วมกั๋น Aniccā vata saṅkhārā uppādavayadhammino uppajjitvā nirujjhanti tesaṃ vūpasamo sukho. So ñātidhammo ca ayaṃ nidassito petānapi ca ajjhagataṃ uḷārā balañca bhikkhūnamanuppadinnaṃ tumhehi puññaṃ pasutaṃ anappakanti. กราบยกมือไหว้ในความเมตตาของท่านเจ้าพระมหาบัณฑิต ญาณเมธี เจ้าอาวาสวัดกันทาราม หรือวัดต้งอ้อ อำเภอสันป่าตอง จังหวัดเจียงใหม่ ด้วยความเคารพท่านนะครับ ก่อนครับ 10 ท่านแรก หมายเลข 1 ก็ต้องขอน้อมสุมาอภัยกั๋นตวย ในก๋านตี้บ่ได้เอ่ยจื้อนามสกุลต๋ำแหน่งของแต่ละท่านตวย แต่ก็ด้วยความเคารพในน้ำใจ๋ของทุกท่าน ว่าโดยฮู้จักกั๋นจะดี ป้อหนานจื้อหยังก่อ ป้อหนานพล ฮะ วิชาญ เอาป้อหนานวิชาญเนาะ ตะกี้นั่งอู้กั๋น เฮาก็นึกว่ากำนันว่ะ อู้ไปอู้มาเป๋นป้อหนานบ้านอ้อยอี้ลอ โอ้ ป้อหนานพลก็บ่ฮู้จักต๋า อ๋อ ครับ ป้อหนานวิชาญ ขอบพระคุณครับ บ้านเฮานี่ดีนะครับ ปี้น้องคณะกรรมการเจ้าหน้าตี้ ชรบ จ้วยกั๋น ผมไปตี้อื่นนี้ บางครั้งพิธีกรก็เป๋น ผ้าก็ดีแป๋ง มาบ้านโตแฝกนี้ดีเลิศนะครับ ในก๋านทำแบบนี้ จ้วยกั๋น ท่านผู้มีเกียรติหมายเลข 2 ทอดเรียบร้อย น้อมอัญเชิญกลับนั่งที่รับรองเดิมนะครับ บางคนนั้นอยู่ไก๋ บางคนอยู่ใก้ หมายเลข 3 นะครับ ได้ออกมาเป๋นเกียรติทอดผ้าบังสุกุลกำ หมายเลข 3 เรียนเชิญครับ โยม โยม ผ่านมา โยม โยม ผ่านมา ปี๋เน่อ นำอัญเจิญเป๋นเกียรติกรรม เตวบุตรเตวดากระซิบหูป้อหนานโพนว่า หื้อเวลาแหม 1 ชั่วโมงเน่อ 1 ชั่วโมง หมายเลข 4 เจิญเลยครับ นี่หมายเลขหยังครับ 4 เนาะครับ ฮะ แม่ว่า 6 9 ต่อไปน้อมเรียนเชิญต้านผู้ทรงเกียรติหมายเลข 5 ครับ หมายเลข 5 เข้าต่อแถวเลยเน่อ เพื่อความรวดเร็วในการประกอบพิธี หมายเลข 5 เรียนเชิญครับ ต่อไปน้อมเรียนเชิญต้านผู้ทรงเกียรติหมายเลข 6 นะครับ หมายเลข 6 งวดนี้คงจะมาแฮงหน่อย หมายเลข 6 1 2 3 4 5 6 ท่านเอาไปแยกเอง เรียนเชิญครับ นิมนต์นะครับ พระสงฆ์แปดรูปนะครับ ได้เมตตาพิจารณาผ้าบังสุกุล สิตะ สาธุเจ้า จัดหื้อมันได้เจ็ดเนาะ เพราะว่าหลวงพ่อต้าน ก็ขอบพระคุณในความเมตตาของคณะสงฆ์ทั้งเจ็ดรูป ทั้ง 24 ท่านนี้ เมื่อทอดเรียบร้อย ขออัญเชิญยืนตรงบริเวณด้านนอกนะครับ ที่จัดไว้ คณะเจ้าภาพเรียนเชิญครับ มามอบผ้าแห่งกรรมนะครับ แม่กำนำตำบลแม่แฝก อำเภอสันทราย เรียนเชิญครับ ท่านที่สองน้อมเรียนเชิญนะครับ พี่สาวแม่กำนัน สิริชาติ วลัยสุธารักษ์นะครับ สิริชาติ วลัยสุธารักษ์ เรียนเชิญครับ ท่านต่อไปน้อมเรียนเชิญป้อหลวงโกศล คำใส ที่ผ่านมาท่านเป๋นผู้ใหญ่บ้านบ้านซาง อำเภอแม่ริม จังหวัดเจียงใหม่ น้อมเรียนเชิญป้อหลวงโกศล คำใสครับ ท่านต่อไปน้อมเรียนเชิญป้อกำมล ทงงาม ท่านผู้สูงอายุ บ้านซาง อำเภอแม่ริม ท่านต่อไปน้อมเรียนเชิญ คุณออนนัชชา เชียงทอน ที่ผ่านมานั้นท่านเป๋นสมาชิกสภาเทศบาลตำบลเจดีย์แม่ครัว เขต 2 ท่านต่อไปน้อมเรียนเชิญป้อหลวงนันทพงษ์ เกตมณี นะครับ ต๋อนนี้ว่าตี้รองนายกนะครับ เทศบาลตำบลเจดีย์แม่ครัว ท่านต่อไปน้อมเรียนเชิญป้อหลวงอดุล ตานันท์ อันนี้ท่านเป๋นผู้ใหญ่บ้านบ้านโตกแฝกเฮาเน่อ เรียนเชิญป้อหลวง ต่อไปน้อมเรียนเชิญคุณโกศล นันติแก้ว นะครับ ตี้ผ่านมาท่านเป๋นผู้ใหญ่บ้านบ้านแม่แต่ และก็เป๋นต้านสมาชิกสภาเทศบาลตำบลแม่แฝก ท่านต่อไปน้อมอัญเชิญคุณเกียรติศักดิ์ คำกล้า นะครับ ต้านผู้ใหญ่บ้านบ้านแม่แต่ เรียนเชิญครับ ต่อไปน้อมเรียนเชิญคุณอินโสม บุญเลา นะครับ ต้านสมาชิกสภาเทศบาลตำบลแม่แฝก ต่อไปน้อมเรียนเชิญคุณพัชรี พงษ์นาค ท่านสมาชิกสภาเทศบาลตำบลแม่แฝก ท่านต่อไปน้อมอัญเชิญคุณสวัสดิ์ พันกับ ท่านประธานสมาคมฌาปนกิจบ้านแม่แต่ ท่านต่อไปน้อมเรียนเชิญคุณสนอ ชวนชัย ท่านสมาชิกสภาเทศบาลแม่แฝก ท่านต่อไปน้อมเรียนเชิญคุณอำนาจ มานารัตน์ จากบริษัทบ้านลูกโป่ง จำกัด ท่านได้เป๋นเกียรติในวันนี้ ต่อไปน้อมเรียนเชิญอดีตท่าน สท. เดช ปันเมา นะครับ ได้เป๋นเกียรติ ต่อไปน้อมเรียนเชิญท่านปลัดธงชัย อัปปการัตน์ นะครับ เมื่อก่อนท่านเป๋นรองปลัดเทศบาลเมืองแม่โจ้ ต๋อนนี้ท่านเป๋นว่าตี้รองนายกนะครับ ต่อไปน้อมอัญเชิญป้อหลวงศรีลา อิ่นแก้ว นะครับ เมื่อก่อนท่านเป๋นผู้ใหญ่บ้านบ้านศรีสหกรณ์หมู่ 7 ต๋อนนี้เป๋นตี้ปรึกษาท่านนายกเทศบาลเมืองแม่โจ้ ต่อไปน้อมเรียนเชิญคุณแม่สมนึก ปิงชัย นะครับ ท่านว่าตี้สมาชิกสภาเทศบาลเมืองแม่โจ้ เขต 2 ต่อไปน้อมอัญเชิญท่านเกรียงไกร ใจกล้า จากเทศบาลเมืองแม่โจ้นะครับ ต๋อนนี้ว่าตี้ประธานสภาเทศบาลเมืองแม่โจ้ ต่อไปน้อมอัญเชิญป้อหลวงประเสริฐ ปิยสาร อดีตป้อหลวงบ้านโตกแฝกเฮานะครับ ได้เป๋นเกียรติ ต่อไปน้อมอัญเชิญท่านนายกสมชาย ศรีนะ นะครับ สันป่าม่วง จังหวัดพะเยานะครับ ท่านนายกสมชาย ต่อไปน้อมเรียนเชิญท่านรองนายกจันทร์ เครื่องสนุก ท่านรองนายกเทศมนตรีเทศบาลสันป่าม่วง จังหวัดพะเยา ต่อไปน้อมอัญเชิญท่านผู้ช่วยอินตา เทศสืบ ปี้น้องเมืองพะเยา เมืองป่าส้ม ต่อไปน้อมเรียนเชิญช่างเหลง เพชรกุล นะครับ ปี้น้องพะเยา ต่อไปน้อมอัญเชิญคุณอำพล สุวรรณ ครบหรือยัง ห้า อ้าว ท่านนำพล สุวรรณ เจิญเลยครับ ต่อไปน้อมอัญเชิญป้อบุญมี ปันไขเนาะ ป้อบุญมี ประธานต้านผู้สูงอายุบ้านตุ๊กแปดเฮา นอกนั้นคณะเจ้าภาพสามท่านเชิญครับ เป๋นตั๋วแทนในก๋านทอดเลยครับ พิจารณาผ้าไตรบริวารนะครับ เจ็ดรูป คณะกรรมการออกมาก่อน ท่านจะจัดการท่านเอง ออกมา ปอละ เอาหัว เอาหัว เอาต๋ายอย่างกับปอละ ได้ละ ทุกท่านพนมมือเด้อ เป๋นบุญแต๊ ๆ อุปาจิตวา นิรุชฌันติ เตสัง อุปสโม สุโข ยาปิ ธัมโม จะ ยัง นิสสิโต เปตานะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขูนัง มนุปปาทินัง ตุมเหหิ ปุญญัง ปะตัง อนันตการันติ ก็เป๋นบุญครั้งสุดท้ายในการทำพิธีประกอบในการทอดผ้าไตรปิฎก เก้ากระผมนั้น ก็ต้องขอน้อมอัญเชิญท่านว่าที่นายกเทศมนตรีเทศบาลตำบลศรีดีแม่ครัว นั้นก็คือท่านว่าที่ภานุ เจริญสุข ท่านเป๋นเลขาธิการสมาคมแห่งสถาบันพระปกเกล้า น้อมอัญเชิญท่านเป๋นประธานในการไตรปิฎก เรียนเชิญครับ ต๋อนนี้ท่านเป๋นท่านว่าที่นายกนะครับ แหมบ่กี่วันถ้าเปิ้นประกาศ กกต. ประกาศเรียบร้อยก็เป๋นนายกเต็มตั๋ว บัดนี้เก้ากระผมนั้น ต้องขอยกมือไหว้กราบพระเดชพระคุณเจ้า พระวิสุทธิวัชราภรณ์ ท่านรองเจ้าคณะอำเภอแม่ริม ท่านเจ้าอาวาสวัดพระนอน ขอนตาลศักดิ์สิทธิ์นะครับ พิจารณาผ้าไตรปิฎก ธัมมา สังคตาธัมมา รูปิโนธัมมา อรูปิโนธัมมา โลกิยาธัมมา โลกุตตราธัมมา เกนะจิ วิญญาตรันตรา ทุกขา อนิจจา วัตตสังขารา อุปัทวยธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข อนิจจา วัตตสังขารา อุปัทวยธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข อนิจจา วัตตสังขารา อุปัทวยธัมมิโน อุปาจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข โส ยาติธัมโม จะ อยัง นิทัสสิโต เปตนะ ปูชา จะ กตา อุฬารา พลัญจะ ภิกขุนามนุปปาทินัง ตุมหิ ปุญญัง ปะสูตัง อนัปปกันติ ครับ ถวายความเคารพพระเดชพระคุณเจ้า พระวิสุทธิวัชราภรณ์นะครับ รองเจ้าคณะอำเภอแม่ริม เจ้าอาวาสวัดพระนอนขอนตาล โรงเรียนบ้านตกแฝกนะครับ น้อมอัญเชิญตัวแทนคณะกรรมการการศึกษาหนึ่งท่าน หรือคณะครู น้อมอัญเชิญป้อหลวงอดุล ตันนันท์ครับ ตนตี้สอง เจ้าภาพจะได้ปั๋นน้ำใจ๋หื้อของชมรมผู้สูงอายุบ้านตกแฝก น้อมอัญเชิญป้อบุญมี ขันไขนะครับ ต่อไปจะได้ปั๋นน้ำใจ๋หื้อกลุ่มสตรีแม่บ้านบ้านตกแฝก น้อมอัญเชิญประธานแม่บ้านบ้านตกแฝก หรือว่ารองประธานกลุ่มแม่บ้าน เรียนเชิญครับ เปิ้นว่าประธานบ่มีละ เรียบร้อยละ ไปไหน เรียบร้อยละ ก็รองมาแตน รองยังอยู่ ต่อไปน้อมเรียนเชิญนะครับ จากเจ้าหน้าที่ ชรบ บ้านแม่แฝก เชิญครับ ต่อไปน้อมอัญเชิญกลุ่ม อสม บ้านแม่แฝก บ้านกกแฝกเฮา กลุ่ม อสม บ้านกกแฝก และศูนย์สุดท้ายจะได้ปั๋นน้ำใจ๋ยืดกับกลุ่มของน้ำประปาของบ้านกกแฝก น้อมอัญเชิญเจ้าหน้าที่หรือว่าท่านประธานประปาของหมู่บ้าน น้อมอัญเชิญครับ มองกล้องไปนะครับผม หนึ่ง สอง สาม เลยนะครับ ครับ เข้าใจ๋เด้อ ผมนี่จักฟั่งนะ ประปา เจ้าหน้าที่ประปา ประปาเรียนเชิญครับ ตำบลสุมาโต๊ะ ขอแหมสักเกิ่งชั่วโมงเนาะ ต๋ามใจ๋เฮาพ่อง ต่อไปเจ้าภาพ เจ้าภาพเอาต้นเงินลงมาถวายท่านเจ้าอาวาสวัดกกแฝกเฮา เอาต้นเงินจะได้ตานไปหาแม่จินดาเท้าโต หรือแม่แอ้ ต่อไปรางวัลเหรียญอวยทาน หมายเลขทั้งหมดสามเบอร์ ใผมีก็จะได้รับรางวัลตี้นึ่ง ตี้สอง ตี้สาม เพราะมันมีสามรางวัล ต่อไปหมายเลข 59 อายุของปี้แอ้ ใผได้บ้าง 59 59 ปัจจัย รางวัลตี้นึ่ง อันนี้คือใบแจก เอ้า เจ้าภาพแจก ต่อไป พ.ศ. เกิด 2509 จะได้รางวัลตี้สอง พัดลมตุ๊หนึ่งตั๋ว พัดลมตุ๊ จะเอาอยู่ ต่อไปหมายเลข 96 96 รางวัลตี้สาม อันนี้เต๋านี่แต่บ่มีสาย 96 เด้อ อ่านกระจาย หมายเลข 96 ตำบลดำ 96 96 ใผได้ ต๋อนนี้ท่านเจ้าอาวาสวัดกกแฝกเฮาจะได้เมตต๋าสูง นิมนต์ลูกเณรตุ๊เณรเน้อ วัดต้งอ้อ เมตต๋าสูงกำ มาบ้านกกแฝกนี่จุ่มเย็นเน้อ ท่านพระมหาเฮา ลูกเณรโตย ตุ๊ลุง เฮือนเครื่องใจ๊ ก็ได้เซาะหาจัดแจ๋งแต่งดาหาหื้อแม่เจ้า กระทะหม้อแก๋ง หม้อนึ่ง ไหเข้า มีดสั้น มีดยาว ถ้วยจ๊อน จานแบน ครกเขียง กระติกน้ำฮ้อน กระติกน้ำก้อนน้ำเย็น ก้อนเต้า เต๋าแก๊ส เครื่องครัวจ๋ำเป๋น พัดลม ตู้เย็น ทีวีพร้อมหน้า แชมพูสระผม น้ำหอมเกยดม กระดาษเช็ดหน้า ลิปแป้ง แว่นหวี มีผงซักผ้า มีแผวยุกยาปูนเนาะ ก่อนที่จะประกอบพิธีฌาปนกิจศพในวันนี้ เพื่อเป็นการประกาศเกียรติคุณ และรำลึกถึงเป็นวาระสุดท้าย ดิฉัน เด็กหญิงวรินทร์ อำไพประทุม มีความเกี่ยวข้องเป็นหลาน ขอนำประวัติและคำไว้อาลัยของผู้ไวยาชนมาเรียน ให้ผู้มีเกียรติทุกท่าน เพื่อได้ทราบโดยสังเขปดังนี้ นางจินดา ท้าวโท เป็นบุตรของคุณพ่อจา และคุณแม่มุกดา ประทุม เกิดเมื่อวันที่ 22 มีนาคม พุทธศักราช 2509 มีพี่น้องร่วมบิดามารดา รวมทั้งหมดสี่คน ได้แก่ หนึ่ง นางปานี ประทุม สอง นางยุพิน วลัยสุรารักษ์ สาม นางจินดา ท้าวโท และสี่ นายเกรียงไกร ประทุม นางจินดา ท้าวโท มีบุตรธิดาหนึ่งคน คือ นางสาวสุดารัตน์ มอนยิ่ง ก่อนเสียชีวิตได้ดำรงตำแหน่งเป็นประธานกลุ่มสตรีแม่บ้าน บ้านโจ๊กแฝด หมู่ 2 ตามประวัติการปฏิบัติงาน นางจินดา ท้าวโพธิ์ เป็นผู้ปฏิบัติหน้าที่ด้วยความซื่อสัตย์สุจริต เป็นผู้มีความรับผิดชอบต่องานในหน้าที่อย่างสูงยิ่ง มีอัธยาศัยอบอ้อมอารี รักหมู่คณะ รักพี่ รักน้อง และเป็นผู้มีความอ่อนน้อมต่อผู้ใหญ่ เป็นผู้มีน้ำใจอันประเสริฐตลอดระยะเวลาอันยาวนาน ที่ได้ปฏิบัติหน้าที่ในความรับผิดชอบ ได้ทุ่มเทแรงกาย แรงใจ และสติปัญญาทำงาน เพื่อสร้างคุณประโยชน์ต่อหมู่บ้าน ในด้านศาสนา เป็นผู้มีศรัทธาเลื่อมใสในพระพุทธศาสนา ได้ให้การอุปถัมภ์บำรุงพระพุทธศาสนาอยู่เนืองนิด ในด้านครอบครัว ได้ปฏิบัติหน้าที่ในฐานะเป็นผู้นำครอบครัวอย่างดียิ่ง เป็นคู่ชีวิตที่ดีของสามี ให้ความห่วงใยบุตรธิดาตลอดเวลา ทำให้ครอบครัวมีความอบอุ่น และเป็นครอบครัวที่มีความสุขเป็นอย่างยิ่ง เนื่องจากเป็นผู้มีอัธยาศัยร่าเริง สนุกสนาน และมองโลกในแง่ดี สาเหตุการเสียชีวิต นางจินดา ท้าวโพธิ์ ได้ล้มป่วยลงด้วยโรคมะเร็งลำไส้ และเข้ารับการรักษาที่โรงพยาบาลลานนา และถึงแก่กรรมด้วยอาการอันสงบ เมื่อวันที่ 25 พฤษภาคม พุทธศักราช 2568 เวลา 9 นาฬิกาตรง รวมสิริอายุได้ 59 ปี การจากไปของนางจินดา ท้าวโพธิ์ในครั้งนี้ สร้างความเศร้าโศกเสียใจแก่สามี บุตรธิดา และญาติมิตรเป็นอย่างยิ่ง และมิใช่แต่เป็นความสูญเสียบุคคลเป็นที่รักยิ่งของครอบครัวปทุมเท่านั้น แต่นับว่าเป็นการสูญเสียทรัพยากรบุคคลผู้ทรงคุณค่าของหมู่บ้านซกแฝกอีกด้วย ด้วยอำนาจแห่งคุณพระศรีรัตนตรัย และบุญกุศลคุณงามความดี ที่นางจินดา ท้าวโพธิ์ ได้ปฏิบัติบำเพ็ญมาตลอด ถึงบุญกุศลที่สามี บุตรธิดา และญาติมิตร ได้ร่วมจิตบำเพ็ญทักษิณานุปทานอุทิศให้ในกาลครั้งนี้ จึงเป็นพลวปัจจัยส่งให้นางจินดา ท้าวโพธิ์ ได้ไปสถิตเสวยอุดมสุขในทิพยวิมานสุคติสุสาน ในสัมปรายภพด้วยเถิด ขอบคุณค่ะ ปี้จินดา ท้าวโพธิ์ กลับสวรรค์บ่ายวันนี้ ไปสู่ตี้สุขสมแห่งภพใหม่ โยนความตุ๊กข์ทั้งผองลงก๋องไฟ วิญญาณไปสู่สวรรค์นิรันดร์เทอญ ทรงสงบกลับสวรรค์อันสงบ สู่ภูมิภพตี้ดีงามต๋ามมุ่งหวัง วางภาระเบาหนักทั้งรักชัง คนอยู่หลังเขาจะสานงานต่อเอง กายกัมมัง วจีกัมมัง มโนกัมมัง เฮาบ่หื้อเป๋นบาปเป๋นกรรม อภัยซึ่งกั๋นและกั๋นในวันนี้ ขอความสงบ กราบขอบพระคุณท่านผู้ทรงเกียรติ ขออนุญาตนั่งก่อน กราบนิมนต์นะครับ พระเดชพระคุณเจ้าพระวิสุทธิวัชรพรนะครับ ประธานสงฆ์ได้เมตตานำคณะสงฆ์ในการเมตตาวางดอกไม้จันทน์ ก็จะได้เป๋นทักษิณานุปทานส่งยู้จิตตะดวงวิญญาณของแม่จินดา ท้าวโพธิ์ นิมนต์วัดต้งอ้อโตยนะครับ โดยการนำของต้านเจ้าพระมหาบัณฑิตญาณเมธี ต้านเจ้าอาวาสวัดคันธารามต้งอ้อ สันป่าตองเจียงใหม่ ใต้เวียงเจียงใหม่เน่อ ต่อไปน้อมอัญเชิญนะครับ ท่านผู้ทรงเกียรติ นำโดยกั๋นท่านประธานนะครับ ท่านว่าที่นายกเทศมนตรีเทศบาลเจดีย์แม่ครัว ท่านภานุ เจริญสุขเน่อนะครับ ท่านนำไปต่อก้นลูกเณรเน่อ และท่านผู้มีเกียรติทุกท่านตวยนะครับ ว่าที่นายกเทศบาลเมืองแม่โจ้ ท่านว่าที่รองนายก ท่านใดตี้บ่มีดอกไม้จันทน์ ท่านไปหยิบเลยเน่อ ตรงบริเวณหน้าเมรุ หน้าเมรุนะครับ หน้ากองปอน ขอบอกขอบใจ๋ปี้ๆ น้องๆ นะครับ ป้อกำนันสุรพงษ์เป๋นท่านจุดชนวนเน่อ ด้วยความเคารพท่านนะครับ น้อมเรียนเชิญทุกท่านตวย และก็ขอสุมาพิธีอันใดอาจจะจ๊าไป อาจจะเวยไป บางงานอาจจะเวยปิ๊กบ้างนอนหลับเรียบร้อย ของชำร่วยมีปูน แต่ว่างานนี้ อ๋อ นี่กะ เจ้าพระนายหลายนะครับ เฮาก็ต้องหื้อเกียรติซึ่งกั๋นและกั๋น โดยเฉพาะช่างแก้วเนี่ยเนาะ และก็ช่างแอ้ของเฮาเนี่ย เป๋นคนตี้ฮู้จักคนนักคนหลาย บ่ว่าจะตำบลแม่แฝกเก่า แม่แฝกใหม่ และก็ในอำเภอสันทราย อำเภอแม่ริม แม่แตง และก็ต่างจังหวัด ตี้ได้เป๋นลูกค้า เมื่อฮับทราบเปิ้นก็ปากั๋นมาแสดงความเสียใจ๋ ในจากนี้เนาะ ในพระเดช ในความเมตต๋า ในพระคุณของกระหม่อมแต่ละท่านนั้น ท่านก็ยังส่งสารมาแสดงความเสียใจ๋กับครอบครัวของช่างกฤษดาตวยนะครับ อันนี้ก็ท่านเจ้าคุณก็ถือว่าเป๋นตี้ฮู้จักของปี้น้องหมู่เฮานะครับ และก็ช่างแก้ว ช่างแอ้เนี่ย มีก๋านมีงานวัด เปิ้นก็ได้โทรศัพท์มาขอว่าช่างแก้ว ช่างแอ้มาจ้วยงานของเจ้าคุณกำเน่อ เปิ้นก็ได้มาเป๋นตี้ประจักษ์ เป๋นประธานสงฆ์ในวันนี้ตวย ก็ต้องกราบขอบพระคุณในความเมตต๋า ตลอดเถิงท่านเจ้าอาวาสวัดดงแฝกเฮานะครับ และก็วัดต่างวัดตี้ได้มาเมตต๋าในวันนี้ กราบขอบพระคุณชมรมกำนันผู้ใหญ่บ้านตำบลแม่แฝกนะครับ เขต 1 และก็เขต 2 ทางชมรมกำนันผู้ใหญ่บ้านโดยท่านผู้จ้วยสารวัตรกำนัน และก็แพทย์ตำบลโตยนะครับ ตี้ลืมบ่ได้คือปี้น้องต่างบ้านต่างแดน ตี้อื่นตี้ไก๋ ตี้ได้ฮับทราบว่าปี้แอ้จากไป ท่านก็ปากั๋นมาร่วมแสดงความเสียใจ๋กับครอบครัวในวันนี้ น้ำเอ๋ยน้ำใจ๋จะมากน้อยเพียงใดใครเขาว่า แม้น้อยนิดก็ซาบซึ้งติดตรึงตรา ขอเพียงอย่าแห้งหายสิ้นไมตรีปี้น้อง เคารพในน้ำใจ๋ในวันนี้ วัคคิโจติทานัง สรีระมัตตกัง นิพพานะปัจจโย โหนตุโน นิจจัง ปฏิปัจจโย อนันตระปัจจโย สมานันตระ สหสัตตปัจจโย อัญญมัญญปัจจโย นิสสยปัจจโย อุปนิสสย ปุเรสัตตปัจจโย ปัสสะสัตตปัจจโย อาเสวนาปัจจโย กัมมปัจจโย วิปากะ อาหารปัจจโย อินทริยปัจจโย ฌานะปัจจโย มัคคะปัจจโย สัมปยุตตัง วิปปยุตตปัจจโย อัตถิปัจจโย นันทิปัจจโย วิคตังโย อวิคตปัจจโย ติ ต่อ ต่อไปรถตังใดฮับพระสงฆ์เน่อ แต่ละวัดก็ไปเอารถมาส่งท่านกำ ทุกท่านนั้นได้มาพร้อมใจ๋กั๋นร่วมประชุมเพลิงร่วมส่งสการเป๋นตี้สุดท้าย เป๋นนาทีสุดท้ายของหมู่เฮา ป่าเอ๋ยป่าจ๊า เอาศพมาเผาไฟไม่เป๋นเต้า ตี้สุดของจีวิตเมื่อปิ๊ดเอาต๋ายก็เข้าป่าจ๊ามาเผาไฟ อันเกิดแก่เจ็บต๋ายย่อมได้พบ เกินจากโลกหลีกพ้นแต่หนไหน แต่ก่อนเข้าป่าจ๊าชิราไก่ ตำตั๋วดีมีค่ากั๋นหรือยังเท่านั้น หมายเลข 96 ถ้าบ่มีใผมาก็จะมอบ